ఇన్ఫర్మేషన్ బడి. హలో, బ్యాగ్ వచ్చిందా? వచ్చింది. దాంట్లో డ్రగ్స్ ఉంది. దాన్ని బృందావన కాలనీకి చేర్చితే 5 లక్షల డీల్. డీల్ ఓకే. ఏరా కలియేనా? కలియే. సరే 500 ఇస్తా, కూర్చో. ఓకే. హీరో ఎందులా బండి పైన కూర్చోమనిందా? 500 వస్తుంది కదా, ఎక్కడైనా కూర్చుంటా. పాప పోలీసులు రా, పోలీసులు అయితే మనకే రా సార్. ఈ అబ్బాయి బ్యాగ్ లో డ్రగ్స్ ఉన్నాయిరా. డ్రగ్స్ దొరుకుతున్నా సార్. బండి అంత కొవ్వాలి ఆపరా. సార్ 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 మమ్మల్ని వదిలేండి సార్. ఆ స్టాండ్ తీసి బండి తోలండి, కింద పడి సస్తారు. స్వామి వచ్చింది స్టాండ్ కోసం అంటారా, డ్రగ్స్ కోసం కాదురా. సార్ డ్రగ్స్ అండి సార్.